హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. కామాక్షి. ఎలా ఉన్నారు? అందరు బాగున్నారా? నేను కూడా చాలా చాలా బాగున్నానండి. ఈరోజు మన వీడియో ఏంటి అని అంటే, ఈ వీడియోలో అయితే మనము సొంటి కరక్కాయ పాలు ఎలా తయారు చేయాలి, ఇవి ఎందుకు యూజ్ అవుతుంది, ఎవరికి యూజ్ అవుతుంది అనేది అయితే తెలుసుకుందామండి. ఈ కరక్కాయని అయితే నేను ఆల్రెడీ యూజ్ చేస్తున్నాను. నేను ఎక్కువగా పిల్లలకి ఈ ఇంగ్లీష్ మెడిసిన్ కంటే కూడా ఏంటి అని అంటే అమ్మమ్మలు బామ్మలు చెప్పేవి ఎక్కువ యూజ్ చేస్తాను. అవి ఎఫెక్టివ్గా ఉంటాయి. సో అందుకోసము ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా మన పిల్లలకైతే ఈ పాలు అనేవి దగ్గు నెమ్ముని త్వరగా విరిచేసి పోగొడుతుందండి. విరిచినట్లుగానే పోతుంది. అంత బాగా పనిచేస్తాయి ఈ కరక్కాయ సొంటి పాలు. సో ఫస్ట్ ఆఫ్ ఆల్ అయితే ఎలా చేయాలో చూద్దాము. నేను ఆల్రెడీ మామూలుగా ఓన్లీ దగ్గు మాత్రమే ఉంటే కరక్కాయని పాలతోటి గంధంలాగా అరగదీసి పిల్లలకి పడుతూ ఉంటాను. బట్ కాస్త జలుబు కూడా ఉంది మా బాబుకి బాగానే. సో అందుకని సొంటి కరక్కాయ పాలు కలిపిపోయాలని నిర్ణయించుకొని నేను మామూలుగా తీసేటప్పుడు ఇది మీకు కూడా పిల్లలకి యూజ్ అవుతుందని అయితే చేశాను. ఇదైతే సొంటి పొడండి. మామూలుగా సొంటిని బాగా ఏం మిక్స్ చేయకుండా బాగా పౌడర్ చేశాను, ఫైన్ పేస్ట్. మీకు సొంటి పొడి యూజెస్ కూడా కావాలంటే వీడియో చేస్తాను. ఎవరైనా తెలుసుకోవాలని అనుకుంటే నాకైతే కామెంట్ సెక్షన్లో తెలియచేయండి. సొంటి యూజెస్ అన్నీ కూడా చెప్తాను. ఫస్ట్ ఇప్పుడైతే మనము ఇది చూసేద్దాము. సొంటి పొడిని ఒక పావు చెంచా అండి, పావు చెంచా కంటే కూడా తక్కువేను. మా బాబుకైతే ఇప్పుడు ప్రస్తుతానికి 3rd ఇయర్ రన్నింగ్. సో అందుకని ఎక్కువ వేసినా సరే తట్టుకోలేరు, అది మంట వస్తుంది, అదట్టు వేడి. సో అందుకని పావు చెంచా కంటే కూడా తక్కువ. ఒగ్గు గిన్నె పాలలో ఈ సొంటి పౌడర్ని వేసేసి నానబెట్టేస్తున్నాను ఒక 2 minutes ముందు. ఆలోపు మనము కరక్కాయని కూడా గంధంలాగా అరగదీసుకొని ఈ పాలల్లో అయితే మిక్స్ చేసుకోవాలి. ఆ ప్రాసెస్ కూడా చూసేసేయండి. ఈ కరక్కాయ అయితే కాల్చినటువంటి కరక్కాయ, నిప్పుల్లో కాల్చుకుంటే మనకి మంచిదండి. అలాగే పాసిబిలిటీ లేదు అనుకుంటే స్టవ్ మీద అయినా సరే కాల్చేసేయచ్చు, ప్రాబ్లం లేదు. ఈ కరక్కాయని ఏం చేస్తారు అంటే ఇంకొక హాఫ్ పాలు తీసుకోండి, ఉగ్గు గిన్నెలో తీసుకొని దాంట్లో డిప్ చేసుకుంటూ తడి చేసుకుంటూ, వాటర్ తోటి చేయకూడదు, ఇక్కడ చూపిస్తున్న విధంగా డిప్ చేసుకుంటూ ఇలా గంధంలాగా అరగ తీసుకోవాలి. ఇలా గంధంలాగా అరగ తీసుకొని వచ్చినటువంటి కరక్కాయ యొక్క గంధాన్ని ఆ పాలల్లోకి మనమైతే తీసుకోవాలండి. ఇక్కడ చూపించేటువంటి ప్రాసెస్లోనే మీరు చేయాల్సి ఉంటుంది. హాఫ్ ఉగ్గు గిన్నె వచ్చి సొంటి పాలు ఆల్రెడీ మనము నానబెట్టి ఉన్నాము. ఇప్పుడు ఈ కరక్కాయని ఇలాగ గంధంలాగా అరగ తీసైతే తీసుకుంటున్నాను. పిల్లల కోసం చేసేది కాబట్టి కేర్ఫుల్గా వినండి, కేర్ఫుల్గా చూడండి, ఎక్కడైతే స్కిప్ చేయొద్దు. ఇలాగా మనమైతే గంధంలాగా తీసుకోవాలి. ఇలా కరక్కాయని డిప్ చేసుకుంటూ గంధంలాగా పౌడర్ని అయితే తీసుకోవాలి. మనకి అలాగ వస్తుందండి. ఇలాగా ఒక 2-3 times మనము అరగ తీసుకొని చిటికెడు లేదా చిటికెన వేలుడికి సరిపడేనంత, మీకు ఇక్కడైతే మోతాదు చూస్తే తెలుస్తుంది కదా, అంత మోతాదులో అయితే మనము ఈ కరక్కాయని కూడా తీసుకోవాలి. ఇక్కడ చూపిస్తున్న విధంగా సొంటి కరక్కాయ న్యాచురల్ అండి, మహా ఔషధాలు ఇవి మాత్రము. సొంటికి పేరే ఉందండి, మహా ఔషధం అనేసి. కరక్కాయ కూడా నెంబర్ 1గా పనిచేస్తుంది. ఇది పెద్దవాళ్ళకి కూడా ఎటువంటి మొండి దగ్గునైనా సరే తగ్గించేస్తుంది. కరక్కాయ మీద నేను ఆల్రెడీ వీడియో తీస్తున్నాను, ఆ లింక్ కూడా డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి అయితే చెక్ చేయండి. ఇక్కడ నేను మాటలు చెప్తున్నాను, అలాగే ప్రాసెస్ని కూడా గమనిస్తూ ఉండండి. ఎంత తీస్తున్నామో అనేది మీకైతే క్వాంటిటీ తెలుస్తుంది. సో ఇది అప్ టు 5 years పిల్లల వరకు కూడా చేయొచ్చు, ప్రాబ్లం లేదు. వాళ్ళకైతే ఇంకొంచెం క్వాంటిటీని ఇప్పుడు చూపించిన క్వాంటిటీకి డబల్ చేసుకోండి. సో ఇలా అయితే మనం గంధంలాగా అరగ తీసేసుకొని పాలల్లో కలిపేసుకోవాలి, దాంట్లో మిక్స్ అయ్యేలాగా. ఈ పెద్ద ఉగ్గు గిన్నెలో ఉండేది వచ్చి సొంటి పాలు, ఇది మమ్మీ ఇప్పుడు కలిపేది వచ్చి కరక్కాయ పాలండి. సో ఇలా రెండిటిని మిక్స్ చేసుకొని ఏదైనా డస్ట్ వస్తే సొంటిలో ఏదైనా కొంచెం పైకి తేలిందంటే ఆ డస్ట్ని అయితే తీసి పక్కన పాడేసేసేయండి. కొంచెం పీచుగా ఉంటుంది కదా సొంట అనేది, ఎంత పౌడర్ చేసినా పాలలో వేయగానే పైకి అయితే తేలుతుంది. ఏదైనా డస్ట్ ఉంటే దాన్ని తీసేసి ఈ 2 పాలని మిక్స్ చేసేసుకోవాలి. ఇదంతా కూడా అప్పటికప్పుడే చేసేసేయాలి, ఎక్కువసేపు అయితే ఉంచకూడదు, పాలు విరిగిపోతాయి. ఇంకొక ముఖ్యమైన విషయం, గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటి అని అంటే మన యొక్క ప్రకృతి మందులు మాత్రమే ఇలా పాలలో మిక్స్ చేసి పోయాలండి. ఇంగ్లీష్ మెడిసిన్ కానివ్వండి, ఏదైనా టాబ్లెట్స్ పాలల్లో మిక్స్ చేసి అయితే పోయొద్దు. మన కరక్కాయ సొంటి పాలు అయితే రెడీ అయిపోయాయి. ఇప్పుడు పోసే ప్రాసెస్ మీకైతే
చూపిస్తాను, చూడండి. బాబు అయితే ఒప్పుకోవట్లేదు, వాడికి అయితే భయం పాపం అవి పోస్తానంటేనే. వీటికనే కాదు, మన పిల్లలు ఏ మెడిసిన్ పోయాలన్నా సరే ఒప్పుకోరు, ఏడుస్తారు, అది మనకి తెలిసిందేను. బట్ మనం పోసేది కూడా గ్యారంటీయే, ఎందుకంటే వాళ్ళకి తగ్గడం కోసం వాళ్ళు హర్ట్ అయినా పర్లేదు, మనం చేయాల్సి వస్తుంది, తప్పదు కదా. సో ఇలాగైతే మనము మీకు పోసే ప్రాసెస్ తెలిసే ఉంటుంది, బట్ నేను జస్ట్ చూపించేస్తున్నానేమో వాడడం లేదో అని కూడా కొంతమంది అయితే కరెక్ట్ అయ్యి అప్పుడు ఒకరు అడుగున్నారు నన్ను. సో అందుకని ఇప్పుడైతే నేను మీకు చూపిస్తున్నాను. సో ఇలాగా పిల్లలు తాగినా తాగకపోయినా మనమైతే బలవంతంగా ఇవైతే పోయొచ్చు, ఏ ప్రాబ్లం లేకుండా, సైడ్ ఎఫెక్ట్స్ లేకుండా మనకైతే తగ్గిపోతాయి. ఇది డే బై డే చేయండి, లేదు ఎక్కువగా ఉంది అని అనుకుంటే మార్నింగ్ కానీ ఈవినింగ్ కానీ డేకి ఒక్కరోజు మాత్రమే చేయండి. అలాగా జస్ట్ 3 days చేశారంటే చాలు, మీకైతే ఖచ్చితంగా ది బెస్ట్ రిజల్ట్ తెలుస్తుంది. ఎటువంటి మొండి దగ్గు జలుబు అయినా సరే ఖచ్చితంగా తగ్గిపోతుందండి. సొంటి నెమ్ముని తగ్గిస్తుంది, కరక్కాయ దగ్గుని తగ్గిస్తుంది. 2 మంచి మెడిసిన్గా కోల్డ్ అండ్ కాఫ్కి యూజ్ అవుతాయి ఫ్రెండ్స్. అయితే ఫ్రెండ్స్ ఈ రోజు మన ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మొదటిసారిగా మన ఛానల్ చూసిన వాళ్ళు ఎవరైనా ఉంటే సబ్స్క్రైబ్ చేయడం మర్చిపోద్దు. అలాగే ఇలాంటి మరిన్ని మంచి వీడియోస్ కోసం స్టే ట్యూన్ టు హాహా కామాక్షి. నన్ను యూట్యూబ్ లోనే కాకుండా ఇన్స్టాలో, షేర్లో కూడా ఫాలో అవ్వాలనుకుంటే లింక్స్ అయితే డిస్క్రిప్షన్ లో ఇస్తున్నాను, ఒకసారి అయితే చెక్ చేసేసేయండి. అలాగే మీకు ఏ డౌట్స్ ఉన్నా సరే నన్ను అయితే నిస్సందేహంగా అడిగేసేయండి, కామెంట్ సెక్షన్ లో అయితే మీకు తెలియజేస్తాను. ఒక మంచి వీడియోతో నెక్స్ట్ కలుద్దాం. అంతవరకు టేక్ కేర్, బై బాయ్.